నా పేరు అభిరామ్. మా అమ్మగారి పేరు తేజశ్రీ. మా నాన్నగారి పేరు నవీన్. మా భగవద్గీత మ్యామ్ పేరు జ్యోతి మ్యామ్. ఇప్పుడు నేను చెప్పబోయేది 17 చాప్టర్, శ్రద్ధాత్రయ విభాగ యోగ. ఓం శ్రీకృష్ణాయ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అథ సప్తదశోऽధ్యాయः, శ్రద్ధాత్రయ విభాగ యోగः. అర్జున ఉవాచ. ఏ శాస్త్రవిధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితాः, తేషాం నిష్ఠా సు కా కృష్ణ, తత్త్వమాహో రజస్తమః. శ్రీభగవానువాచ. త్రివిధా భవతి శ్రద్ధా దేహినాం సా స్వభావజా, సాత్వికి రాజసి చైవ తామసి చేతి తాం శృణు. సత్త్వానురూపా సర్వస్య శ్రద్ధా భవతి భారత, శ్రద్ధామయోయం పురుషః, యో యచ్ఛ్రద్ధ స ఏవ సః. యజతే సాత్వికా దేవాన్, యక్షరక్షాంసి రాజసాః, ప్రేతాన్ భూతగణాంశ్చాన్యే యజంతే తామసా జనాః. అశాస్త్రవిహితం ఘోరం తప్యంతే యే తపో జనాః, దంభాహంకారసంయుక్తాః కామరాగబలాన్వితాః, కర్షయంతః శరీరస్థం భూతగ్రామమచేతసः, మాం చైవాంతః శరీరస్థం తాన్ విద్ధ్యాశు నిశ్చయాన్. ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః, యజ్ఞస్తపస్తథా దానం, తేషాం భేదమిమం శృణు. ఆయుఃసత్త్వం బలమారోగ్యం సుఖం ప్రీతి వివర్ధనాః, రస్యాః స్నిగ్ధాః స్థిరా హృద్యా ఆహారః సాత్వికః ప్రియః. కట్వామ్లలవణాట్యుష్ణ తీక్ష్ణరుక్ష విదాయినః ఆహారా రాజసశ్రేష్ఠాః దుఃఖశోకామయప్రదాః. యాతయామం గతరసం స్ఫూర్తి పర్యుషితం చ యత్ ఉచ్ఛిష్టమపి చామేద్యం భోజనం తామసప్రియం. అఫలాకాంక్షిభిర్యజ్ఞః విధిదృష్టో లిప్యతే యజ్ఞశ్చ యష్టవ్యమితి మనః సమాదాయ స సాత్వికः. అభిసంధాయ తు బలం ధర్మార్థమపి చైవ యత్ లిప్యతే భరతశ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. విద్ధిహీనమశుష్టాన్నం మంత్రహీనమదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిచక్షతే. దేవద్విజగురు ప్రాజ్ఞ పూజనం శౌచమార్జవం బ్రహ్మచర్యమహింసా చ శారీరం తప ఉచ్యతే. అనుద్వేగకరవాక్యం సత్యం ప్రియహితం చ యత్ స్వాధ్యాయ అభ్యసనం చైవ వాङ्మయం తప ఉచ్యతే. మనః ప్రసాద సౌమ్యత్వం మౌనమాత్మ వినిగ్రహః భావ సంశుద్ధిరిత్యేతత్ తపో మానసముచ్యతే. శ్రద్ధయా పరయా తప్తం తపస్తత్త్రివిధం నరైః, అఫలాకాంక్షిభిర్యుక్తైః సాత్వికం. శ్రద్ధయా పరయా తప్తం తపస్తత్త్రివిధం నరైః, అఫలాకాంక్షిభిర్యుక్తైః సాత్వికం పరిచక్షతే. సత్కారమానపూజార్థం తపోదంభేన చైవ యత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమధ్రువం. మూఢగ్రాహేణాత్మనో యత్ పీడయా క్రియతే తపః పరస్య సాధనార్థం వా తత్తామసముదాహృతం. దాతవ్యమితి యద్దానం దీయతేనుపకారిణే దేశే కాలే చ పాత్రే న తత్తామసముదాహృతం. యత్తు ప్రత్యుపకారార్థం ఫలముద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసస్మృతం. అదేశకాలే యద్దానం అపాత్రేభ్యశ్చ దీయతే అసకృతమవజ్ఞాతం తత్తామసముదాహృతం. ఓం తత్సదితి నిర్దేశః. బ్రహ్మణస్త్రివిధः స్మృతాః బ్రాహ్మణాస్తేన వేదాశ్చ. యజ్ఞాశ్చవీతా పురా తస్మాదోమితిదాహృత్య యజ్ఞదాన తపక్రియాः ప్రవర్తంతే విధానోక్తాः సతతం బ్రాహ్మవాదినాం తదిత్యనభిసంధాయ ఫలం యజ్ఞం తపక్రియాः దానక్రియాశ్చ వివిధాः క్రియन्తే మోక్షకాంక్షిభిः సద్భావే సాధుభావే చ సదిత్యేతత్రయుచ్యతే ప్రశస్తే కర్మణి తథా తచ్చబ్దః పార్థయుచ్యతే. యజ్ఞే తపసి దానేశ్చ స్థితి చోచ్యతే కర్మ చైవ తదర్థీయం తద్దేవాభిధీయతే. అశ్రద్ధయా హృదయదత్త తపస్తత్వం కృతం చ యత్ అసదిత్యుచ్యతే పార్థ న చ తత్రేత్య నో ఇహ. ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మభూయాయాం యోగశాస్త్రే శ్రద్ధయా విభాగయోగో నామ సప్తదశోధ్యాయः. బ్రహ్మ విద్యాయాం నేను బాగా చెప్పాను నాన్న. టూ మిస్టేక్స్ వచ్చాయి. 8th లో ప్రియాహ దీర్ఘం చెప్పలేదు. ఇంకొకటి 20లో పాత్రేచ బాగా చెప్పావు. ఓకేనా? Okay ma'am. Very good.